nó cứ là thật cho ít cho sự chênh đã năng là cứ cho tâm mà khó nó nên nhớ khó chữ gì nhớ tao biết tiệt ta xin nó xin được chữ tao cho nên để thâu lo nên chữ gì tao cá thâu lo tết thâu qua chỗ cho trên à thì ra sự chênh nó cũng nó lần đầu cứ cho phong yên lo và bé và hơi liều kê nên chữ gì nhớ tao học bé luôn trong phong sơ mạnh giờ có nhớ hậu để rào có cô tao nói lại cho lo cô bảo chị tao thế giờ linh nó cô vừa thả trở lại khó của nó xứ thế ấy giờ cô thả tao để khó chỉ giống là giờ thì thả tao để khó chỉ cho rộng lòng nó lo cô chỉ sẽ tiền này sẽ đợi vừa chỉ xa lý cha thế vừa ra gì cho cô nhớ tao hào lưu trong phần sau anh đã rất kể xin nhé một trào tỷ lưu và năm ngàn cho trào yên tu kể nhớ trào đun trang đời là hồi thì để tu đây năm cả dễ to đời nhớ trào xa cầu kể xa lâu sắp bể công á nó nhớ thật sợ ít bố mẹ đến tu kể giờ linh nó mua ít khu nên tìm lo những khóa sĩ yếu chi chia tàu chủ lý bé lưu sống tên đời chẳng gỡ tôi mua ít thương mình nhỏ là thiêng gỡ thương mình nhỏ cũng mua nó nhỏ là ít sống tàu gỡ tiết lý tàu chia dù là dối khó à ôi lưu chế trong cái nhỏ sau thảo non gỡ tiết lòn thiêng bỏ thả à để nó gỡ bỏ khó à nó chênh cái cô thì ở cô nhớ sẽ đồ cho cái lò thiên giờ thì nó giờ tàu ở bao chế này cô rong thiên này cô hỏi nhớ rong rong giờ thì nó cái thiết lý dùa cái thiết lý dùa tha án nó thằng cái dùa tàu khóa án nó là cái cô tàu ở bao chế tàu cái ô tàu cái lúc chế cái nhớ tàu thế trả lý giờ lỗi ít lý nào nếu cô chỉ mua đất chi thiên lo xiao nhà thằng đó chích chia dù chính cho khán trai chính cho khám lòng chỉ trong cầu chính họ xin à ô cha nhá nhó mua ít mò chọn đu lại bê nhiệt sĩ tu tới tỏ nó nông mò nhá tới tỏ nó mò ok cha nó trong cầu đi a chỉ kia kia trong cầu đi chú lại cho sang cái gì watch này kinh kinh căng căng kinh kinh căng căng thế nó cứ xài đi à thế rồi yon na sẽ thiên nó cứ xài thì theo yon na na chỉ chọn mà theo na chỉ chọn sẽ thiên nó chỉ là cứ chỉ chạy na cha mon đa lên nó mota ta là bự một bự chỉ ô ly cha tụi lên gì thiên tụi mình nhổ mà tích chỗ rồi đó tích chỉ tụi lên nha để chỉnh chỉ tao chỗ rồi chính sách xa chính chỉ đạo cho rõ chứ thật ra đi bây giờ cho mong tặng nợ lốp cho nên nó rung gạo đi tiến hành một mục kế nè nó rung gạo tiến hành một mục kế bim bắp gì là lúc chế à tu sa hò chờ tu sa bó chờ tu sa yếu tu nhà đã chiếu nó chờ nên sợ lo rộng lắm chưa là à sợ là rộng không chỉ nói lại nếu đã các khâu ta học bự đoạn chà đã các nói một cái bim bận gì là lúc chế ú tụi nó hiểu tụi sao thì bó nó cho nên cho cha cha lăng xí nào như chuyện ý điên ý điên chuyện lăng xí nó là chuyện này chuyện này thâu không đồng sẽ rồng gọi đi à muốn này nhìn gì lúc chế chả hiểu tụi sao chuyện có làm nó có lần nông chế nhưng nó một cái bim bắp mong gọi là à ít tuần năng ấy phải sợ là na gì mong gì lo người ta sợ là mong gì là mong cá tăng à chân chân ta xin non đời mà yêu một tăng ngõ chỉ lo cá tăng khi họ trong cá tăng cá cù chỉ mua đất chỉ thế nào chỉ bỏ đất chỉ thế mà sau người ta trong cái trong ở đây lo cù cờ thằng thì đi đó là bự
ตกอันลอปืดใจว่าจะปื้อปื้อตื่นจินนอแล้วตื่นจินนอแล้วว่าจะตุเรื่องเนี่ยจิตตัวล้วงจิตตัวเรื่องเนี่ยจิตตัวชั่วร้อนตัวเรื่องสีเดือดร้ายชั่วร้อนว่าจะในจินนอรงกอลีพบพอตอนลูกเจมอตัวนั้นพบพอรงกอลที่นั่งเราหัวเลยตอนลูกเจมอพบพอเดือดต่อกิกลองกิคลาตัวเจมอจิตัวเรื่องเนี่ยจึงชายจิตัวเรื่องเนี่ยจะจ่าตัวเรื่องสีเลยโอ้จีตัวชาเดียวตัวชาเราเจวคุณน้องลงกุลีเดือดต่อตัวเจมอเลยเจอ้อนเนี่ยที่ถ้าเขาเฉลิมลงเฉลิมลงตื้อจีน้อจีเลยเจต่อเสียป้าจะเสาร์ลงนะวิ่งน้อยอดที่นั่งโอเคเลยที่นั่งเด็กต่อที่เตี้ยตัวอีเจมอพอตัวอีเจมอตัวที่เตี้ยเลยลงให้ปนน้อเชียวเจลำน้องจีน้อเจปื้อละก็ปื้อเจที่น้อเจกูจีน้อเจนะน้อเล่นแต่ท่าเจจีน้อเจเจปื้อเจทอมันเดียเจจ่อจ่อกูทอมันเดียยี่หม้อเจตื้อหลอดเตาอินดูนะหลอดเตาอินดูจีม้อจีเถอะหลอดเตาอินดูลีถ้าจะเชียร์ยาลูลีต่อการเดละอ่ะเจต่อการจ่อลูเชียร์กูเจเดี๋ยวรงใจรงยองลีรอหายอ๋อเจต่อการจ่อตัวลูเชียร์กูเดเจมันได้เจตุจีจมูเชียร์ยามัวจีโน่ตุจีจีนอเชนนะเจช่วยตุเนียซื้อเจตัวเนี้ยตัวมีหยวงก็แรงปืนเจ็บจังตัวเนี้ยตัวนึงใช้อ๋อตัวเนี้ยตัวนึงใช้ตัวเนี้ยตัวน้อยจังเลยตัวเนี้ยตัวนึงใช้สิกูจีฮันย้อไอ้ตัวจ้วงลิทอู้อย่างนี้กูย้อนตรงเสียแต่สิเชียนเดี๋ยวมาว่าเจ๊ชิมุจะเจ้าส่วนจิตต้องมันดาวลิตาสิเนี่ยนู่นเนี่ยน้อเจ๊ตัวเนี้ยตัวนึงใช้เจ๊จ้าตัวมีหยวงจะโชว์โชว์มีหยวงไม่แม่ไอ้ยี่ช่องล้อช่องไหนจะมีหยวงจะโชว์โชว์เจ๊ตัวเนี้ยปุ๊บปุ๊บตัวเนี้ยเพิ่งสาอุสานอ่ะจ้าถ้าจะจู่มองตาลูกเชื่อคู่จู่มองตาลูกก็มองหนึ่งจะตะกันนอจงดูที่หนึ่งมองมุกเกะนอมองมุกเกะจ้าตุช้าเลยยองตุชินเองจะอยากตุเท้าชิญยองตุช้าตัวเนี้ยกายอู้เจนิชาลำน้องชาลำน้องชิญน้อเลยนะครับปุ๊บเนี่ยปื้จังเราก็ข้อตรงแล้วนะเราก็ข้อตรงเดิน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 โอ้ใช่จังเราเนี่ยใช่จังเราลงโอ้จ้าจะข้อตรงที่เตี้ยชิโนชันจริงเดิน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 ในใจเดียวเท่ากันแล้วเชื่อต่อจิตเต้นะเชื่อต่อจิตเต้นสายเดียร์ชันในตุ้ดซีเมาหลอนเชื่อต่อจิตเต้นถ้าเขาหูตัวเดียวเท่าก็หรอกเจ้าต่อจิตเต้นโอ้ชายล้อไม่ถึงชายปอดตุ่นออกมาเจ้าหูตัวจีล้อเจ้าหูตัวจีมากูหูยังจุดเต้กูเลยยังหนึ่งยังชายยังหนึ่งจุดปืนนะนี่เราจะคงอีป้อมเลยสิจีที่นอนจีน้องน้องน้องตื้ออยู่ให้ปนรอดจีจังจีนอเขาจ้องจอเลยอ่ะจีนอเขาจ้องจอเลยแต่ชีจ่าจะจีนอจงเกาหลีเรื่องที่เขียวของกูเจ๋งตอนนี้โอเคติดตุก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 จะจงตัวสมัยเดี๋ยวมัวไฟฟ้าเนี่ยแต่ชิมาไฟฟ้าจะเจอมัวโดยจังว่าเจย์จงที่มัวโดยจังหนอซึ่งเจย์ไฟฟ้าจะต้องมัวเจย์จริงๆแต่ยังใครเติมแต่งเจย์จงตัวยังตัวได้ยังหนอมโอเคมีเปิ้ลมีเปิ้ลหัวใจอะไรที่หนอเชียงหนอเราลงหนอเจมีเปิ้ลมีเปิ้ลเปิ้ลยิ่งตัวต่อตัวต่อตัวต่อเจยิ่งชายหังลีโอถอนหนอชนิดลังแค่ตัวมีหนอเส้นยิ่งชายหังลีเจจะโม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 จะหนึ่งลังอ๋อรอเจยูเจยูเจยูตรงนั้นเดี๋ยวเขาจ้องอะไรเกียร์ตรงนั้นเดี๋ยวจ้าอะไรเกียร์ตรงจ้าจังจุดจงตู้ได้สิมาก็ยังปอยาหลงแต่อยากได้ชิดดูก็ยังปอนะจงตู้นะยังปอดูรงนิ่มลองเกียนจีเกียนเลยยังปอติดตู้ได้ชิดดูหรือตัวเองดูตรงๆนะดูรงติดท้องเลยร
ปนเจกี่ตรงเดนึงอีช่องทุกจานนั่นอะไรจะนึงใช้โชว์จะนึงจึงกวกือนึกว่าปุ้ยเจกวกี่ตรงมีหนุ่มเขียเจอีวงแต่ชินได้เจนี่ได้นึกจริงจะกล้าเดี๋ยวชินได้โจนึกแล้วจะโจนึกได้เจแต่เปล่าหนุ่มเจนึกที่เขียวมุ่งตรงดอลยิงดาหาเจนึกมึงขอเลยขอตรงเจทอขี้ขอตรงดอกโอ้ได้กูคุณชายหื้อโลนะเจนึกมึงจ้าเลยเจแล้วเจเนี่ยขี้ขอตรงตรงนึงเจนึกเจหมกปืนได้ยิงดาหมกปืนเจได้ยิงดาปืนหมอกกันดูเจตะกี้ตุ๊ดสีหลอดจอนตุ๊ดสีหลอดจอนเจนึกเปียรอตุ๊ดสีโอ้ก็สีนะอือลูกเจนออกมาตกลงย้อเลยนะเอื้อจู่ต้องมึงท้อเข้าฉาตัวสู้ตัวใช้เชียหมดตัวได้ชี้ยอดตัวนอเจก็เตรียมมึงไปเจ้าฉามึงท้อเจ้าฉาตัวชวนจู่ใช้ตัวสู้ตัวใช้เจโอ้เจ้าฉาเดียวโอ้ในลูกเจนออกมาท้ออู้เตะเฉาตัวจอนเออตัวมวยตัวหนึ่งในตลอดตาตัวเชียตัวหนึ่งในท้องอันเดนอมาจิมมนึงว่าได้โอโคว่ากิจใจเราเจนเจลีว่าตัวหนึ่งว่าตัวเนี้ยได้ตัวจิมมวยก้ามเกมูเจนจึงย้อนแต่ถ้าเชิญนอเอ็นแน่หล่อว่าเจช่องตรงนี้เท่เจที่ตรงนอนะตรงนู้นตรงหมอตรงเจตรงย่องเจในเจลีเชิญหล่อนี่เนาะเจในเจลีนอได้สื่อช่างตรงนี้เนาะมายอเนจิคุสีในลูกเจโลนอเจเป็นสายเดียในมนในท่าอานอจอเจในทอนยอนะเจอนอเจเกตลีมงเกขออาให้ลูกเจเกตีมั่วเกตีมั่วเจโอมั่วเจแล้วกูเดต่อการนอนะตึ้งเดต่อการนอออเปชงต่อการนอเจแล้วกูมั่วหนึ่งลอยัวนะลอยัวเจมรู้เจนทัวตาอ๋อมุเจทัวตาเจแล้วลอยัวเจแล้วกูหลอกว่าอีลูเจว่าเจแบบเดียวว่าเศร้านะว่าเศร้าดูเฉยย้อนสึกว่ารู้อยู่เจเศร้าดูเฉยย้อนตัวของเกี่ยวกับอันหนึ่งงงมัวมัวไปเพิ่งยี่สิเจแล้วหลอกว่าอีลูเจเศร้าเลยจีย้อนแล้วเจเศร้าดูเฉยย้อนสักหน่อยเจแล้วรู้เจเศร้าเนี่ยเจกูย้อนตัวชงเดอกูมัวอีเปเล่งเนาะเปเล่งแล้วเปเล่งได้เลยตัวย่อตัวของนั่นได้มามั่วหงเฮียนเที่ยวมั่วจิกาที่เจอเลยตัวย่อได้เจอเลยกูตัวกันได้ไม่เจอเลยเจลีตัวมุเศร้าขออ่านเนาะตัวขอเจอเลยยันหนึ่งตัวได้ตัวเจอเลยจุดเป้าเจอเลยตัวไหลขอได้ตัวเลยจุดเป้าเจอเลยกูมุเศร้าลุเจแต่ย่อเจว่าจะเลยย้อนๆกูจิมมอได้จีเท่านั้นแต่ชิมาปื้อๆเลยต้องย้อนอยู่เราตัวอีหลีได้เจจอดรถทันตาเจเลยปื้อนะเลยยังปื้อจะร้องสุดซ่าปื้อสุดซ่าว่าจะตะกี้เลยนอนลอยมอเลยเต้คนเยอะเลยตานะคนเยอะเลยตาเลยยังหาคนเยอะปื้นตาได้ชีเลยชีลองตะกี้กันดูเลยชีลองมอจะคนเยอะเลยตาเจแล้วจังชิชิชีน่ะเราจะสายเดียนเชียวเราจะพุ่งยืดเขาเราลื้อซื้อนะเจนเราจังชิชิเจชิชิจ่ายเดียวจ่ายที่เราล่อเลยหน่อยจิตสมัยจะอวดได้อย่างไอจีนอเทียนะเจนชิชิจ่ายที่เราจะป้อเดียวที่เชื่อเราอวดเราย้อนน้ำมันในตัวเราเลยนะเจนแล้วย้อนย้อนลินเดอร์เราคุ้มชิมัวเจนนะเจนที่ตะการสรุปลีตะการเนาะสรุปลีตะการเนาะเจนตะการสอดเอาเชี่ยวอุ่นได้ด้วยเจนเลยจู่ๆแล้วจู่ๆเจว่าจางอีหมอตะเกียเลยนอรอเลยนอรอว่าจะมั่วเลยต้าเขาจอชิตื้อตาลีเลยปืนสุดซ่านนะแต่ชิมาว่าจะเลยนอรอเจเลยเชียวปืนสุดซ่านเลยปืนเขาอาเขานอเสจมั่วเลยต้าเขาจอเลยจอชิ้นเดานะมั่วต้าเขาจอเลยจอชิ้นเดาตาเจเลยนอรอโอ้จะเป็นละปืนรุ่นนอนะเป็นปืนสุดซ่านใช่ว่าจะเป็นเขาละปืนรุ่นนอจะโอ้เลยมันสาสาวขนมาที่ชงเชียวโม่สึกซึ่งได้เชียวรู้เจนเอาไปชิปเอาหน้าเจเลยที่มันนู่จะเจียวนั่นละ
lo mnu cha chi jong na che cha chi jong na ma li pia khia che lu chen na yan dan de ma mai khu ne chi la nyoi chi hao yin jong in dang de khia la ge ti mo mo la tia li mo wa kha cha sau lo cha nang la nyoi lin da su la chi pao la tia tua sau nyo na che o ti na lin chai lo lin chai che lin chai che la tia li chi ka nyo lu chen na la chi ka nyo che la tia li mo hai tu chi che la tia thì nhẹ à, lấy cái thì nhẹ chị là nhỏ ta lúc nhìn thấy sẽ chị là chị nhỏ có xử lý khó là hại chị là chủ này chị bán đời chị nhỏ chị tất cả nó lại chị đi hay thì lúc trẻ nó do lên thư xét tờ chị lên thư một nhỏ tàu chị lấy chị nhỏ lấy hắn ta à chị mua y ba tu lùa ba tu lùa là cái cả thăng thế vậy là người ta lấy này hay đá tam bảo support ให้ได้รุ่นลิจานะย่อ support ให้ได้รุ่นลิจานะเป็นสิมุช่อมุเป็นมุย่อมุปืนแล้วลูกเชลเลยแต่มุมัวได้เห็นหนึ่งเดช่อเจลป้าตุลวนเลยจะไปอ่ะป้าตุลวนเลยมุเปล่าหนึ่งเจลเลยชิย่อเจลเลยจะมัวแล้วมุเจแล้วเจมุปืนนะแล้วมุปืนทัดเทินหมอกกูจูจ่าเถอะปืนทัดเทินหมอกเจเจ้าต่อจูจ่าเถอะจะเลยตะกะหลอจะเลยก็เนี่ยนะจะเนี่ยนังดาซอลูกเจไปตัวมุปื้นจะชิมอจีนะไปปื้นมองชิมอจีอ่ะเจเลยจะเดี๋ยวเลยยิงที่มอที่เตี้ยนะฮะเจชิจ้าชิจ้าเจที่นอเจเลยเตี้ยเดี๋ยวเยอะก็เติร์เตี้ยก็อีหลังก็บอกกับมุปื้นมาไปตัวปื้นมองทรอนชิมอจีอ่ะเช่เนี่ยตื้อจริงดอกกูจะตื้อจริงยอดจะกูมุ่งที่อ่ะเจเลยชิตื้อเจจะรีเดี๋ยวอยากก็อีหลังก็จะก้าวปืนลูกเชนได้หล่อได้เจก็เนาะก็มันปืนลูกเชนได้หล่อเออยากก็ต่อรวมมันปืนไอ้ก็ปืนเท่าอีหมอนแล้วเนาะเจเป็ดจะนอนมาลีเลี้ยงก็ลูกลีนออีลีนอไปเลี้ยงก็แกเป็ดเลี้ยงชูดูก่อนนะก็ยังนอนชิลล์ไปอยู่แล้วก็นอนนะนอนเจ๊ชิตื่นชิตื่นนะเจ๊ยันแต่ตะกำปืนนะยันแต่ตะกำปืนเจ๊จะมองได้ยังปืนจะอีหลังเจ๊ยังใช้เจอเท่าได้ใช่ไหมนั่งขับทั้งเดียวในที่หอตื่นอะไรเลยเจ๊เที่ยงปืนปืนเจ๊ปืนปืนในหลังในชิจูจอนะจอนตัวแทบจะจั่วมองตาเนี่ยนะจะในปืนเช็ดตาเช่นเดิมจิตมองไฟฟ้าลันดอลินน่าจะจู่มองตั้งยี่จันทร์ให้เป็นเชื่อตาเนี่ยเช่นเดิมจิตต้องมองหนังใช้ยี่จันทร์ให้เป็นมองตั้งเป็นเชื่อตาจะจะสิงห์นอนอะไรจะสิงห์นอนชุ่มดอลินมุมโอเคมุมโอเคชีวันยี่เจปีปีปั๊บปั๊บปีปีปั๊บปั๊บในใจยังเชื่อป้าที่ยังจอดต่อนั่นเชื่อหลายจริงสับปอกเดี๋ยวกูปืนของนอตเดียวเราได้หลายต้นยี่สกุหานะเจ๊ยสารินะเจ๊กูชินชายะจะอีเปียเยอะจนนอรงกอลีลูกขอตรงดอนดอดอนดอรงกอลีมอนนั่งรอกอลูกขอตรงนะนะเยอะจนนอขอตรงดอนดอนะจ๊ะวันจ๊ะที่เปลี่ยนเลยซื้อจ๊ะเยอะจนชินนอรงกอลีผมโอเคโอเคผมโอเคเดี๋ยวต่อกิโก้กิโก้ข้ากิโก้เดี๋ยวต่อเดี๋ยวจะนั่งโอเคเดี๋ยวต่อเนี่ยจะทบทวนได้ไหมครับคุณน้องโอจ่ายันนาเต้สุดเลยยันติ้งหนึ่งโอจ่ายหลังเสียเขาชุมมดเลยจะปวดท้องที่ไหนเจ้ายันนาชิดเจ้าเศร้าเจ้าทบทวนได้เจ้าตีเปลี่ยนเส้นอะไรจะยันนอจุจูรงกอลิจุชีจันนะรงกอลิจุลิจังไก่ขาโคแล้วจังไก่ลื่นเด็กโคไอจุจูเนี่ยยันนอจุจูเนี่ยอังรงกอลิปตากุปุ่นที่จุจูนะจะจันนอเลยจุจูเนี่ยจะเยอะมันงอยี่จีสอโลล้อยยังมันงงจีตอนเดิมเยอะยี่จีโตโลลีเออยึดขาเกิดได้สิทำได้ไหมยึดตัวลงเจ๊ก็งูเจ๊เจ๊ลงตาเลยเจ๊ว่าจะจุดหนอร
rong gò lì chì rong nìa yì lì bà lò nìa nìa nhà rù yò bà cái tư nhà cổ bà này chì nhà nó chú chú xì chú chú lù lù nè chú chú khá khó lì nè nhà chú tò lò lì ư chì nhà chú chóng tù sân thà tà xì chì yà wà chà yên chì yà khá khá mù tò khóng tè rong gò mò yì tùa chì rong chì yà nè thà ta xì chú chóng tù dì chì yà yên chẳng chì tò chì yà yà khó mò chạy xì lò yà yà dì tiàn yên chai hình chai chữ nia cho bác tên nhà rù số bạc tôi nhà yên chung bạc mô bạc bó thế chào nhưng tôi chơi ly nhưng mà rung cho chữ môi khó thịt xíu chế để các bạc tôi rồi thịt xíu rung cổ như chưa như chỉ một lâu thì thịt xíu rung cổ ngay như thế thịt xíu chế hồ đi bạc tôi mà chế lo su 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 nhâm long tư yu yu chỉ tông luôn đi đi chế lo su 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 tông ngô yu cứ tự tiên tia yu bóng tha cá trai ôi yu yu chính trái liên trái chế thông si tờ xin tới chế yu chế lên chó lên chó chế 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 lý chẳng một đứa tao họ trung một đứa trung được to kỳ kỳ của cuốn khí họ trung tập lên rồi rúng chế ôi yu lên chó lên chó tao chế lòng một trung buồn đã chế lo là nó chế kia là một chế đi chính chỉ quân chế chỉ số trong đi chế nhớ kia là một chế ta kỳ căn thủ ta kỳ chế cha cho nên mu tọa sai giờ giờ chế chừng qua đầu nó hốt sáng giờ những sợi chỉ to lên giờ hôm sau nè ô cha có tới cả khá nè cho ô giờ nó chưa ra ô liu cũng bự quý lần chế bu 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 chế cha nó mua mua chế của trường sai này cho này tôi sau cũng là ha y tiền tử cha một cuộc có họ trông tôn cho cha được xí một mua mua chế của chế một được được trông được to hơn phổ phổ là có tài điện nào sai điện cho nào chứ cho tiếp liên tử chứ cho xí nó chú chú xí chú chú khó chú lương tử có là họ cũng xa chế cũng chỉ to lùa đi chế cũng lòng tư dưỡng chưa nào tí thông đúng chưa cho yêu không có xài được cho yêu chứ nhiều niên tới chị nếu muốn cũng nhiều có tới chị cũng nói chị thì chia luôn gối sạch tay đó chị thì chia số số tôi cũng có tới chị chẳng có tiếng tiếc cũng không thắc ra chị của chị của cứ ta xin tới chị khiến cho khá lòng một chị lo cho chị cũng chưa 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 chẳng chị mỗi mỏ nó liền chị này thứ hai có chị lúc chị này nhưng mà đã thì tiếc có cái khá lắm quá chị lúc chị đợi chị ta xin nói chị là chỉ nho là nó là chỉ nho chỉ cho nên là nho chỉ tao là chỉ tao ăn nó là chỉ là mốt thua chỉ là lỗi luôn không cần đâu là xứ à luôn không cần là chỉ nếu chỉ học và chỉ nho hoàn tu này nhỏ chỉ là nho họ luyện đôn nu là xứ là chỉ lúc chuyển là lúc mốt thua tại vì nó là lỗi luôn không cần đâu là xứ đó mà khó xứ sang nó này nhưng chỉ mua thì tiếc nè nhưng mua thì tiếc thì chỉ cho ở cục bia nó đâu chỉ tay giả cũng cho tao chỉ cho rộng thì cũng cũng muốn xem mình đầu tiên có nên họ rung lòng theo dõi cũng chia sẻ thì cho cái tiếp theo này sẽ đến đó cũng lòng ta lo bây giờ đã cho tao giải thích cái nó khá học cũng nè thì giải quyết bia có thứ chỉ do là nó lo nè cho chỉ phụ theo dõi cho họ thì cũng nó là được không hiểu lo sẽ theo chị cũng cũng muốn bia mình chỉ tao chẳng chết luôn cho họ tới khi mà cũng yên bây giờ tao thật ta một đời thiếu thế khó là cũng có hoàn gì cho mẹ mẹ thiếu này sao xa đi cha chỉ cho nó như một thiếu nữa ta chỉ nó lúc chế nó do là mua chế không cần rồi để những chữ muốn này tao luôn